మళ్ళీ వచ్చేసారు మీ బుర్రపాటు చేయడానికి. ఈ వారం రోజులు పని లేదండి, అందుకే వీడియోస్ పెట్టడం లేదు. ఇలా పెట్టేసిందేమో. కొద్దిగా సబ్స్క్రైబ్ పెంచండి అయ్యా, గంట సింబల్ గంట కొట్టండి. ఎవరు మీరు అక్కడ కొట్టడం లేదు, మాకు అవడం లేదు. పని లేక కొన్నాము అన్నాము. అదే కదా ఫ్రెండ్స్, మీరు లైక్లు కామెంట్లు చేస్తే కదా మాకు అవుతుంది. మీరు సబ్స్క్రైబ్ ఇవన్నీ చెయ్యండి, మాకు వీడియోలు పెట్టాలనిపిస్తుంది. మీరు చేయడం లేదు, అది మేము పెట్టలేకపోతున్నాం. ఎవరు మీరే ఎక్కువ కొట్టండి అయ్యా. పని లేదు, ఇదే తినడం వండడం పడుకోవడం, అదే డ్యూటీ మాకు. ఇంకే మరి ఇంకేది లేదు, పెట్టలేదు ఇంకా. అంతే. పని లేకపోతే ఇలాగే ఉంటది మా వ్యాపారం.